ނިއޯސްޓިގްމިން އިންޖެކްޝަން އައިޖީއެމްއެޗުން މި ސްޓޮކް އައުޓެއް ވި އިނގޭތޯ މި ހުސްވި ހަފްތާ ތެރޭގަ. އެކަމަކު އެ ހަމަ އެންމެ ދުވަހެއްގަ ބޭނުންވާ ކުޑަކުޑަ މިންވަރެއް، އެ މިންވަރު މި އޭޑީކޭ ހޮސްޕިޓަލުން އައިޖީއެމްއެޗަށް މި ފޯރުކޮށްދީފަ އޮތީ. މިކަމަކީ ޒަމާނުއްސުރެ އޭޑީކޭ ހޮސްޕިޓަލް ހޮސްޕިޓަލް ގޮތުގަ ހިނގަން ފެށީއްސުރެ އައިޖީއެމްއެޗާ އޭޑީކޭއާ ދޭތެރޭގަ ހިނގާ މުއާމަލާތެއް. އަޅުގަނޑު ދެން މިހެން ބެކްގްރައުންޑު ހިނގާ ނުވަތަ ވަރިން ކަންތަކީ ކޮންމެހެން އެހާ ތަފްސީލްކޮށް މި އެންމެންނަކަށް އޮޅުންފިލާފަ އޮންނަން ޖެހޭ ކަންތަކެއް ވެސް ނޫން. އަދި އޮޅުން ނުފިލާ އޮތުން އެކަށީގެންވޭ. އޮޅުން ފިލުވަން ބޭނުން ބަޔަކަށް އޮޅުން ފިލުވޭނެ ވެސް ކަންތައްތައް. އެއް ހޮސްޕިޓަލް އަނެއް ހޮސްޕިޓަލާ ދޭތެރޭގަ ތަކެތި ބަދަލުކުރުމާ މިކަން މި މުއާމަލާތަކީ އަބަދުވެސް ހިނގާ މުއާމަލާތަކެއް. އެއް ހޮސްޕިޓަލުގެ ލެބޯޓްރީގަ ވަކި ޓެސްޓެއް ކުރެވެން ނެތް ހާލަތެއްގަ ނެތް ދުވަހެއްގަ އަނެއް ހޮސްޕިޓަލަށް ސާމްޕަލް ފޮނުވައިގެން ޓެސްޓް ކުރުމާ އިނގޭތޯ. ބޭނުންވާ ބޭސް ކުރުމާ މީ ހަމަ އަބަދު ހިނގާ ރޫޓިން. އެއްވެސް ކަމަކާ ކަންބޮޑުވާން ޖެހޭ ހާސްވާން ޖެހޭ މައްސަލައެއް ނޫން އެކީ. ޑޮކްޓަރ ޖަމްޝީދު އިތުރަށް ވިދާޅުވީ، އަތޮޅުތެރެއަށް ވެސް ބޭސް ބޭނުންވެއްޖެ ހިނދެއްގަ ވަގުތުން ބޭސް ފޯރުކޮށްދެމުންދާ ކަމަށާ، ބޭސް ފޯރުކޮށްދިނުމުގެ އަވަސްމިން ބިނާވެފަ އޮންނަނީ، ބޭސް ހުސްވުމުން އެކަމުގަ ޒިންމާވާންޖެހޭ ފަރާތްތަކުން ކަމާބެހޭ ފަރާތްތަކާ ގުޅާގެން މަސައްކަތްކުރި މިންވަރެއްގެ މައްޗަށް ކަމަށް. 16 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް އައްޔަންކުރެއްވި އަށް މެމްބަރުން ވެރިކަން ބަދަލުވުމާއެކު، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ވަކިކުރައްވާފަވަނީ ޤާނޫނު އަސާސީއާ ޚިލާފަށް ކަމަށް ކަނޑައަޅާ، ސުޕްރީމް ކޯޓުން ޙުކުމް ކުރުމާ ގުޅިގެން މައުމޫން އައްޔަންކުރެއްވި އަށް މެމްބަރުންގެ ތެރެއިން ބައެއް މެމްބަރުންނަށް ބައި މިލިއަނެއްހާ ރުފިޔާ ދައުލަތުން ދީފި. ސުޕްރީމް ކޯޓުން މިއަހަރުގެ މާޗް މަހުގެ 13 ވަނަ ދުވަހު ކުރި ޙުކުމްގަ ބުނެފަވަނީ، ރައީސް މައުމޫން އައްޔަންކުރެއްވި އަށް މެމްބަރުން ރައީސް ނަޝީދު ވަކިކޮށްފަވަނީ ޤާނޫނު އަސާސީއާ ޚިލާފަށް ކަމަށް. އަދި އެ މެމްބަރުން ވަކިކުރި ހިސާބުން ފެށިގެން އިންތިޤާލީ މަޖިލިސް ދެމިއޮތް މުއްދަތުގަ އެ މެމްބަރުންނަށް ލިބެންޖެހޭ މުސާރަޔާ އިނާޔަތްތައް ބަދަލުގެ ގޮތުގަ ދިނުމަށް ވެސް ސުޕްރީމް ކޯޓުގެ ޙުކުމްގަ ވަނީ ބުނެފަ. އެ ޙުކުމާ އެއްގޮތަށް ފައިސާ ލިބިވަޑައިގެންނެވި މެމްބަރަކު މިއަދު ވީނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ވިދާޅުވީ، އޭރު ތިއްބެވި ކޮންމެ މެމްބަރަކަށް ވެސް 407,000 ރުފިޔާވަރު ލިބޭނެ ކަމަށް. އަށް މެމްބަރުންގެ ތެރޭގަ ހިމެނޭ ބައެއް މެމްބަރުންނަށް އެ ފައިސާ ދޫކޮށްފަ ނުވާއިރު، ބައެއް މެމްބަރުންނަށް ފައިސާ ދޫކުރަނީ ބައިބަޔަށް ބަހާލައިގެން ކަމަށް ވެސް ވީނިއުސްއަށް މައުލޫމާތުދެއްވި މެމްބަރު ވަނީ ވިދާޅުވެފަ. އޭރު ރައީސް މައުމޫން އައްޔަން ކުރެއްވި އަށް މެމްބަރުންގެ ގޮތުގަ ތިއްބެވީ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރ އަޙްމަދު މަޙްލޫފާ، ތުލުސްދޫ ދާއިރާގެ މެމްބަރ ރޮޒައިނާ އާދަމާ، ހެލްތް މިނިސްޓްރީގެ މިހާރުގެ ސްޓޭޓް މިނިސްޓަރ ލުބްނާ މުޙައްމަދު ޒާހިރު ޙުސެންއާ، ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ ރައީސް އަޙްމަދު ޒާހިރު، ސީނާ ޒާހިރާ، މިހާރުގެ ހޯމް މިނިސްޓަރުގެ ނާއިބް މުޙައްމަދު ސަލީމް، ހޯރަފުށި ސަލީމާ، ޓްރާންސްޕޯޓް އޮތޯރިޓީގެ މިހާރުގެ ޗެއާމަން ޢަބްދުއްރަޝީދު ނާފިޒާ، ވާވަތޮޅު ކައުންސިލްގެ މިހާރުގެ ރައީސް މޫސާ ނިޒާރާ، ސަންލޭންޑް ހޮޓެލްސްގެ އެއް ޑިރެކްޓަރ ޙުސެން ޙިލްމީ. ނަމަވެސް ޙިލްމީ ވަނީ އިންތިޤާލީ މަޖިލީހުގެ މުއްދަތު ހަމަވުމުގެ ކުރިން މެމްބަރުކަމުން އިސްތިއުފާ ދެއްވާފަ. 16 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް އައްޔަން ކުރެއްވި އަށް މެމްބަރުން ވެރިކަން ބަދަލުވުމާއެކު ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ވަކިކުރެއްވުމާ ގުޅިގެން އެ މައްސަލަ ސުޕްރީމް ކޯޓަށް ވެއްދީ ރޮޒައިނާޔާ މަޙްލޫފް. އަދިވެސް އެއްފަހަރު އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން އިތުރު ޚަބަރުތަކަށް ބަލާލާނަން. 5 މަސް ދުވަހުގެ ކަރަންޓް ބިލަށް ޓެލެވިޒަން މޯލްޑިވްސް، ޓީވީއެމުން ފައިސާ ނުދައްކައިގެން އެ ސްޓޭޝަނުން ކަރަންޓް ކަނޑާލުމަށް ސްޓެލްކޯގެ މުވައްޒަފުން އެ ސްޓޭޝަނަށް މިއަދު ވަދެއްޖެ. ކަރަންޓް ކަނޑާލުމަށް ސްޓެލްކޯއިން ނިންމުމާ ގުޅިގެން ޓީވީއެމުން މިއަދު ކުރިއަށް ގެންދިޔަ ލައިވް ކަވަރޭޖްގަ ވާހަކަ ދައްކަވަމުން ޓީވީއެމް ހިންގަވަމުން ގެންދަވާ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޯޕަރޭޝަން، އެމްބީސީގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަފީޤް ވިދާޅުވީ، 5 މަސް ދުވަހުގެ ކަރަންޓް ބިލަށް ޖުމްލަ 7.1 މިލިއަން ރުފިޔާ ޓީވީއެމުން ސްޓެލްކޯއަށް ދައްކަން ޖެހިފަވާ ކަމަށް. ނަމަވެސް އެމްބީސީގެ ބަޖެޓްގަ މިވަގުތު ހުރީ 1.5 މިލިއަން ރުފިޔާ ކަމަށް ވެސް ޝަފީޤް ވިދާޅުވި. އޭނާ ވިދާޅުވީ، ކަރަންޓް ބިލްތަކަށް ފައިސާ ދައްކަން ޖެހޭތީ އެ ބިލްތައް ފިނޭންސަށް ފޮނުވުމަށްފަހު، ފައިސާ ދޫކުރުމަށް ފިނޭންސްގަ އެދުމުން، ކުންފުނީގެ ބަޖެޓްގަ ހުރި ފައިސާޔަކުން ކަރަންޓް ބިލްތައް ދެއްކުމަށް ފިނޭންސްގެ ކޮންޓްރޯލަރ އަޙްމަދު މުޙައްމަދު އަންގަވާފަވާ ކަމަށް. ނަމަވެސް ޝަފީޤް ވިދާޅުވީ، ބަޖެޓްގަ ހުރި ފައިސާއިން ޚަރަދުކޮށްފިނަމަ، ކުންފުނިން ދުވަހުން ދުވަހަށް ކުރަންޖެހޭ ޚަރަދުތަކަށް ވަރަށް ބޮޑަށް ބުރޫއަރައިގެން ދާނެ ކަމަށް. ޝަފީޤް ވިދާޅުވީ، ޓީވީއެމުން ކަރަންޓް ކަނޑާލާތީ އެކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ސްޓެލްކޯއާ ވާހަކަ ދެއްކުމުން ނުދައްކާ ހުރި ބިލްތަކުގެ ޖުމްލަ އަދަދުގެ 50% ފައިސާ ދެއްކުމަށް އަންގާފަވާ ކަމަށް. އަދި އެ ފައިސާ ދެއްކުމުން ގޮތްތަކެއް ހަމަޖައްސާ ދޭނެ ކަމަށް ސްޓެލްކޯއިން ބުނެފަވާ ކަމަށް. ޓީވީއެމުން ކަރަންޓް ކަނޑާލުމަށް ސްޓެލްކޯގެ މުވައްޒަފުން ޓީވީއެމަށް ދިއުމުން އެ ސްޓޭޝަންގެ ސެކިއުރިޓީން ވަނީ ގޭޓު ބަންދުކޮށް އެމީހުން އެތެރެއަށް ވެއްދުމަށް ދެކޮޅު ހަދާފަ. ނަމަވެސް ފަހުން ޓީވީއެމްގެ ބައެއް އިސްވެރިން ސްޓޭޝަނުން ބޭރަށް ނިކުމެވަޑައިގެން ސްޓެލްކޯގެ މުވައްޒަފުން އެ ސްޓޭޝަނަށް ވަނުމަށް ވަނީ ހުއްދަ ދެއްވާފަ. ސްޓެލްކޯއިން ބުނީ އެމްބީސީން އޮޕަރޭޓް ކުރާ ޓީވީއެމްގެ ކަރަންޓް ބިލް ނުދައްކާތާ އެތައް ދުވަހެއް ވެފަވާތީ އެ ފައިސާ ހޯދުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަވާނެ ކަމަށް. އަދި ފައިސާ ނުލިބުމުން ކަންކުރަން އޮންނަ އުސޫލުގެ މަތިން އެ ސްޓޭޝަނުން ވެސް ކަރަންޓް ކަނޑާލުމަށް އަންގާފަވާނެ ކަމަށް ވެސް ސްޓެލްކޯއިން ވަނީ ބުނެފަ. އެހެންނަމަވެސް މިއަދު ޓީވީއެމްއަކުން ވެސް އަދި އިންޒާރު ދިން އެހެން ތަންތަނުން ވެސް އިންޒާރުދިން އަނެއް ތަން ކަމަށްވާ ސިޓީ ކައުންސިލްގެ އިދާރާއަކުން ވެސް ކަރަންޓު ކަނޑާލާފައެއް ނުވޭ. ސަރުކާރުގެ ތިން އިދާރާއަކުން ސްޓެލްކޯއަށް ދައްކަންޖެހޭ ފައިސާގެ ތެރެއިން ގިނަ އަދަދެއްގެ ފައިސާ ލިބިފަ ނުވާތީ، އެ ތިން އިދާރާއިން ވެސް ކަރަންޓު ކަނޑާލަން ނިންމާފަވާ ކަމަށް ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ލިމިޓެޑުން ވަނީ ބުނެފަ. ސްޓެލްކޯއިން ނެރުނު ބަޔާނެއްގަ ބުނެފަވަނީ، މާލެ ސިޓީ ކައުންސިލާ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޯޕަރޭޝަންގެ އިތުރުން މާލެ ހެލްތް ސަރވިސަސް ކޯޕަރޭޝަނުން ކަރަންޓު ކަނޑާލުމަށް ނިންމާފަވަނީ، ފާއިތުވި މަސްތަކުގަ ހަދާފަވާ ގިނަ އަދަދެއްގެ ބިލްތަކުގެ ފައިސާ ދައްކާފަ ނުވާތީ، އެ ބިލްތަކަށް ފައިސާ ދެއްކުމަށް ތަފާތު އެތައް ފަހަރެއްގެ މަތިން އަންގާވެސް ބިލްތަކަށް ފައިސާ ދައްކާފަ ނުވުމުގެ ސަބަބުން ކަމަށް. ސްޓެލްކޯއިން އިތުރަށް ބުނެފަވަނީ، އެ ކުންފުނިން ޚިދްމަތް ދެމުންދާ އާއްމު ތަންތަނެކޭ އެއް އުސޫލުން ބިލްތަކަށް ފައިސާ ދައްކަމުން ނުދާ ސަރުކާރުގެ މުއައްސަސާތަކުން ވެސް ކަރަންޓު ކަނޑާލުމަށް މިހާރު ހަމަޖައްސާފަވާ ކަމަށް. އެގޮތުން ފުރަތަމަ ކަރަންޓު ކަނޑާލަމުން ދާނީ 90 ދުވަހަށްވުރެ އިތުރުވެފަވާ ބިލްތަކުގެ ޖުމްލަ އަދަދު ބޮޑު ތަންތަނުން ކަމަށް ސްޓެލްކޯއިން ވަނީ ހާމަކޮށްފަ. ޓީވީ މޯލްޑިވްސްގެ އިތުރުން އެމްބީސީގެ ދަށުން ހިނގަމުންދާ ދިވެހިރާއްޖޭގެ އަޑުން ވެސް ކަރަންޓު ކަނޑާލުމަށް ހަމަޖެހިފަވާ ސަރުކާރުގެ އިދާރާތަކުގެ ލިސްޓުގަ ހިމަނާފަވޭ. ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ޤައްޔޫމް ދިރިއުޅުއްވި ކުރީގެ ރިޔާސީ ގަނޑުވަރު ތީމުގެ ބަޖެޓުން ޤާނޫނާ ޤަވާއިދާ ޚިލާފަށް އެއްވެސް ޚަރަދެއް ކޮށްފަ ނުވާނެ ކަމަށް މައުމޫންގެ ވަކީލް އަލްއުސްތާޛް މުޙައްމަދު ވަޙީދު އިބްރާހީމް ވިދާޅުވެއްޖެ. ތީމުގެ ބަޖެޓުން ޤާނޫނާ ޤަވާއިދާ ޚިލާފަށް ޚަރަދުކޮށްފަވާކަން މާލިއްޔަތު ކޮމިޓީގަ ދިރާސާކުރަމުންގެންދާ ތީމުގެ އޮޑިޓް ރިޕޯޓުން ހާމަވަމުންދާ ކަމަށް ވިދާޅުވެ، ޑީއާރްޕީގެ ތުލުސްދޫ ދާއިރާގެ މެމްބަރު އަދި މާލިއްޔަތު ކޮމިޓީގެ ވެސް މެމްބަރު ރޮޒޭނާ އާދަމް ތަކުރާރުކޮށް ދައްކަވަމުން ގެންދަވާ ވާހަކަފުޅުތަކަށް ރައްދު ދެއްވަމުން ވަޙީދު ނެރުއްވި ބަޔާނުގަ ވިދާޅުވެފަވަނީ، ތީމުގެ ބަޖެޓުން ޚަރަދުކޮށްފަވަނީ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފަވާ ބަޖެޓުގެ އެކިއެކި އައިޓަމްތަކުން ޤަވާއިދާ އެއްގޮތަށް ކަމަށް. އަދި މައުމޫން ވެރިކަމުން ފައިބާވަޑައިގެންނެވިއިރު އެ ހުރިހާ ލިޔެކިޔުންތަކެއް ތީމުގޭގަ ފައިލް ކުރެވިފަ ހުންނާނެ ކަމަށްވެސް ވަޙީދު ވިދާޅުވި. ޑީއާރްޕީއަށާ ރޮޒޭނާއަށް އަމާޒުކޮށް ވަޙީދު ނެރުއްވި ބަޔާނުގަ ވިދާޅުވެފަވަނީ، ސިޔާސީ މައްސަލަތަކުގަ އެމްޑީޕީއަށް އެއްބާރުލަމުން ގެންދާ އެހެން ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު ރައީސް މައުމޫނާ އެމަނިކުފާނުގެ އާއިލާގެ ބޭފުޅުންގެ ވާހަކަތައް ކަނޑައެޅިގެން ހަގީގަތާ ޚިލާފަށް ދައްކަމުން ގެންދާތީ އެއީ ދޮގު ވާހަކަތަކެއްކަން ދިވެހި ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވާ ކަމަށް. ރައްޔިތުންގެ މަޖިލީހާ މާލިއްޔަތު ކޮމިޓީގަ ތީމުގޭގެ އޮޑިޓް ރިޕޯޓާ ގުޅޭގޮތުން ތަކުރާރުކޮށް ވާހަކަފުޅު ދައްކަވަމުން ރޮޒޭނާ ވިދާޅުވީ، ތީމުގެ ބަޖެޓުން ޤަވާއިދާ ޚިލާފަށް ޚަރަދު ކުރައްވާފަވާތީ އެކަމާ ހިތާމަ ކުރައްވާ ކަމަށް. ތީމުގެ ބަޖެޓުން ޤާނޫނާ ޤަވާއިދާ ޚިލާފަށް ޚަރަދުކޮށްފަވާކަން ހާމަކޮށްދިނުމަށްޓަކާ ރޮޒޭނާ ވަނީ އޭނާގެ އަމިއްލަ ޓްވީޓް ޕޭޖްގަ ތީމުގެއިން ކޮށްފަވާ ބައެއް ޚަރަދުތަކަށް އެކިއެކި ފަރާތްތަކުން ހަދާފަވާ އިންވޮއިސްތަކެއް ހާމަކުރައްވާފަ. އިނގިރޭސިވިލާތުގަ ހުންނަ ދިވެހި އެމްބަސީން މައުމޫންގެ ހަގު ދަރިކަލުން އަދި ޔޫތު މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު ޣައްސާން މައުމޫންގެ އުފަންދުވަހުގެ ޕާޓީއަށް ޚަރަދުކޮށްފަވާކަން ތީމުގެ އޮޑިޓް ރިޕޯޓުން ފާހަގަވި ކަމަށް ވެސް ރޮޒޭނާ ވިދާޅުވި. މައުމޫންގެ ވަކީލް މުޙައްމަދު ވަޙީދުގެ ބަޔާނުގަ ވިދާޅުވީ، މައުމޫނާ ގުޅޭގޮތުން ހަގީގަތާ ޚިލާފް ވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު ދައްކަވަނީ، އޭނާ ނިސްބަތްވާ ޕާޓީގެ ތާއީދު ވަރަށް ބޮޑަށް ކުޑަވެ، ޕީޕީއެމްގެ ތާއީދު ވަރަށް ބޮޑަށް އިތުރުވެފަވާތީ ކަމަށް. އޭނާގެ ބަޔާނުގަ އިތުރަށް ވިދާޅުވީ، ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު އުފެއްދެވި ރިޔާސީ ކޮމިޝަނުން ސަރުކާރުގެ ހުރިހާ އޮފީސްތަކެއްގެ ލިޔެކިޔުންތަކާ، ރެކޯޑްތަކާ، ފައިލްތަކާ، ހިސާބުތައް ގެންދަވައިގެން، ތަކުރާރުކޮށް ބެލި ބެލުމުން ވެސް މައުމޫން ޤާނޫނާ ޤަވާއިދާ ޚިލާފަށް ކުރައްވާފަވާ އެއްވެސް ކަމެއް ފެނިފަ ނުވާ ކަމަށް. ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މިއަހަރު ރާއްޖޭން ދިޔަ ހުރިހާ ޙައްޖާޖީންގެ ޙާލުވެސް ރަނގަޅުކަމަށް ސަރުކާރުން ކަނޑައަޅާފަވާ ޙައްޖު މިޝަންގެ އިސްވެރިޔާ، އިސްލާމިކް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އައްޝައިޚް މުޙައްމަދު ދީދީ ވިދާޅުވެއްޖެ. މައްކާގަ ހުންނަވައި ވީނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ޝޭޚް ދީދީ ވިދާޅުވީ، ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ރާއްޖޭން ދިޔަ އެންމެންގެ ޙާލުވެސް ރަނގަޅުކަމަށް. ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ގިނަ ބަޔަކު އެއްތަނަކަށް އެއްވުމުން ކޮންމެ އަހަރަކުވެސް އާއްމުގޮތެއްގަ ކުރިމަތިވާ ރޯގާ ކޮންމެވެސް ވަރަކަށް ދިވެހި ޙައްޖާޖީންގެ ތެރޭގަވެސް އުޅޭކަމަށާ، އެހެންނަމަވެސް ސީރިއަސް އެއްވެސް ކަމެއް މިހާތަނަށް ފާހަގަކުރެވިފަ ނުވާކަމަށް ޝޭޚް ދީދީ ވިދާޅުވި. ޝޭޚް ދީދީ ވިދާޅުވީ، ކޮންމެ ރެއަކުވެސް ޙައްޖު މިޝަންގެ ފަރާތުން ޖަމާޢަތްތަކަށް ޒިޔާރަތްކޮށް، ޙައްޖުވެރިންގެ ޙާލު އަޙްވާލު ވަރަށް ގާތުން ބަލަމުންދާކަމަށް. ހުރިހާ ޙައްޖާޖީން ވެސް މިހާރު މައްކާއަށް އައިސްފަވާކަމަށާ، އެގޮތުން އެންމެ ފަހު ޖަމާޢަތް މައްކާއަށް ދިޔައީ އިއްޔެ ކަމަށްވެސް ޝޭޚް ދީދީ ވިދާޅުވި. މީގެ އިތުރުން ޝޭޚް ދީދީ ވިދާޅުވީ، އަމީރުލް ޙައްޖުގެ ގޮތުގަ މިހާރު ދިވެހި ސަރުކާރުން ކަނޑައަޅުއްވާފަވާ ޑިފެންސް މިނިސްޓަރ ކާނަލް ރިޓަޔާޑް މުޙައްމަދު ނާޒިމާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ވެސް އިއްޔެ މައްކާއަށް ވަޑައިގެންފަވާކަމަށް. ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މިއަހަރު ރާއްޖެއިން އަށް ޖަމާޢަތަކަށް ބެހިގެން ޖުމްލަ 1000 މީހުން ވަނީ މައްކާއަށް ގޮސްފަ. ޙައްޖު ދުވަހަކީ އޮކްޓޫބަރު 25 ވާ ބުރާސްފަތި ދުވަސް. އަޟްޙާ ޢީދުގެ އިޙްތިފާލްތައް ފެށޭނީ ހުކުރު ދުވަހު. ހިސާބުން އަޅުމެން ވިޔަފާރީގެ ޚަބަރުތަކަށް ބަލާލާނަން. ލިވް އަންލިމިޓެޑް ޕެކޭޖްގެ ދަށުން އާ ދެ ޚިދްމަތެއް ވަތަނިއްޔާއިން މިއަދު ތައާރަފްކޮށްފި. މި ދެ ޚިދްމަތަކީ ޑެއިލީ އަންލިމިޓެޑާ ވީކްލީ އަންލިމިޓެޑްގެ ޚިދްމަތް. އެގޮތުން ޑެއިލީ އަންލިމިޓެޑް ޕެކޭޖުން ދުވާލަކު 20 ރުފިޔާ ޚަރަދުކޮށްގެން މުޅި ދުވަހު ހިލޭ ގުޅާލުމާ، އެސްއެމްއެސް ކުރުމާ، 100 މެގަބައިޓްގެ ޑޭޓާގެ ޚިދްމަތް ހިލޭ ލިބިގެންދާނެ. އަދި ވީކްލީ އަންލިމިޓެޑްގެ ޕެކޭޖުން 139 ރުފިޔާ ޚަރަދުކޮށްގެން ހަފްތާއެއްގެ ތެރޭގަ ހިލޭ ގުޅާލުމާ، ހިލޭ އެސްއެމްއެސް ކުރުމުގެ އިތުރުން 700 މެގަބައިޓްގެ ޑޭޓާގެ ޚިދްމަތް ލިބޭނެ ކަމަށް ވަތަނިއްޔާއިން މައުލޫމާތުދޭ. ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވަމުން އެ ކުންފުނީގެ ސީނިއާ އެގްޒެކެޓިވް މީޑިއާ އަޙްމަދު ޒަރީރް ވިދާޅުވީ، މިއީ އެއް ޕެކޭޖަކުން ގިނަ ޚިދްމަތްތަކެއް ރާއްޖޭގަ ފޯރުކޮށްދޭ ފުރަތަމަ ފަހަރު ކަމަށާ، މިއީ އަދި ފެށުމެއް ކަމަށް. މި ޕެކޭޖްގެ ޚިދްމަތް ބޭނުންވާ ފަރާތްތަކުން ލިވް އަންލިމިޓެޑްގެ ރީޗާޖް ކާޑް ބޭނުންކޮށްގެން އަދި ރާސްތުސްގެ އިތުރުން ވަތަނިއްޔާއިން މިކަމަށް ކަނޑައަޅާފައިވާ ނަންބަރަށް އެސްއެމްއެސް ކުރުމުން ޚިދްމަތް ލިބޭނެ ކަމަށް އެ ކުންފުނިން މައުލޫމާތުދޭ. ލިވް އަންލިމިޓެޑަކީ ޕްރީޕެއިޑް ކަސްޓަމަރުންނަށް ވަތަނިއްޔާއިން ދޭ ޚިދްމަތެއް. މިއަހަރުގެ ތިންވަނަ ކުއާޓަރގަ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، މީރާއަށް ލިބުނު އާމްދަނީ ދެވަނަ ކުއާޓަރަށްވުރެ 81.7% އިތުރުވެފައިވާ ކަމަށް މީރާއިން ހާމަކޮށްފި. މީރާއިން މިއަހަރުގެ ތިންވަނަ ކުއާޓަރގަ ލިބުނު އާމްދަނީއާ ގުޅޭގޮތުން އެ އޮތޯރިޓީން ހާމަކޮށްފައިވާ ހިސާބުތަކުގަ ބުނެފަވަނީ، ތިންވަނަ ކުއާޓަރގަ އެ އޮތޯރިޓީއަށް 2.2 ބިލިއަން ރުފިޔާ ލިބިފަވާ ކަމަށް. މިއަހަރުގެ ދެވަނަ ކުއާޓަރގަ މީރާއަށް ލިބިފަވަނީ 1.4 ބިލިއަން ރުފިޔާ. އަދި މިއަހަރުގެ ފުރަތަމަ ކުއާޓަރގަ މީރާއަށް ލިބިފަވަނީ 2 ބިލިއަން ރުފިޔާ. މީރާގެ ތިންވަނަ ކުއާޓަރގަ ލިބުނު 2.2 ބިލިއަން ރުފިޔާގެ ތެރެއިން 36.9%ގެ ފައިސާއަކީ ވިޔަފާރިވެރިން ބީޕީޓީގެ ގޮތުގަ ދައްކާފަވާ ފައިސާ. ދެން އެންމެ ބޮޑު އަދަދެއް މީރާއަށް ލިބިފަވަނީ ޖީއެސްޓީގެ ގޮތުގަ. އެއީ 24.4%. ތިންވަނަ ކުއާޓަރގަ މީރާއަށް ލިބުނު އާމްދަނީން ޓޫރިޒަމް ދާއިރާގެ ރަށްތަކާ ބިންތަކުގެ ކުލި ހިއްސާކުރަނީ 13.7%. ބޭންކްތަކުގެ ފައިދާއިން މީރާއަށް ލިބުނު އާމްދަނީ 8.2% ހިއްސާކުރާއިރު، ޓޫރިޒަމް ޓެކްސްގެ ގޮތުގަ ލިބުނު އާމްދަނީ ހިއްސާކުރަނީ 7.9%. އެހެނިހެން ގޮތްގޮތުން މީރާއަށް ލިބުނު ފީއާ ފައިސާގެ ގޮތުގަ ހިއްސާކުރަނީ 8.9%. މި ޚަބަރާއެކު ވީ ނިއުސްގެ މިރޭގެ 8ގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ކުރިއަށް އޮތީ ކުޅިވަރުގެ ސެގްމެންޓް. އެއްވެ ތިބޭފުޅުންނާ ދައުވަތު އަރުވަމުން ޚަބަރު ނިންމާލާފަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.